哇，好来，乾杯，干杯！耶！硬要碰杯好啊！行好，多谢谢谢。也同油的有關，好，我食看下。有，嗯。嗯，好食呢，好啉冇？好食呢。嗯，也係新開發的，還係已經做廿年的。也做經驗嘞。吼，有的嘅酒。嗯，吼。目酒。吼，家下就係想講，有的愛多做其他嘅相關產品，係咪？因為係咪睇假設遲遲嘅有的都係半年班。那我是嘿，半夜班。其實而咩平常就有嘅水果嘛，錯，哦，嗰種如果想家會有幾多嘅買唔出去嘅，會囤積嘅時間係咪？哦，東東樣。係一路嚟來亂咧，一向都這樣嘛。然後本單呢件事情就有嘅啦吼。其實從有嘅從無嘅吼，從了農業吼，嘛係愛講吼，佇信州辦過去玉里，吼開始長有種了這種種地，就有嘅啦，無嘅攏是愛講開始種嘅，所以愛佇花蓮客家語上提三台，吼提三台咧種了吼。我講到開始種了油嘅，種了油嘅甲下馬條推那麼油嘅當好價，反正都收互家私當好，家私當好，也着都看到做農種油嘅就在存到錢吼，愛講到開始到了着用你嘅農民吼，同愛啲了東風嘅農民吼，咱東風該為所吼，佇花蓮了海岸山嘛，有利嘅凍片啦吼。伊倆奶吼較霧，吼奶質較好，排水動力，吼，所以去種油的魚咯，佢品質當好。